嗨啊，各位聽眾，閣再歡迎人都對來收聽邊個福建的節目。這禮拜咧，啊，我人就八7月幾個故事講過啊嘛，定一個幾7月的故事，咩7月時講幾個故事講過啊，當今我8月是欲講月娘的故事是8月15月娘故事。這個禮拜咧，我的特別嘉賓咧，就是點咧？等我想，哎呀，這無，shit 無來 signal。等陣看我先，我 try try 敲下。啊，欸，這有來啊有，但咱講唔係 before 咱看到面的時候，我這這無哈。嘿啊，Skype，OK，Skype is signal，Skype，這個到這啊，有啊有啊。哦，你這樣來，OK。Skype 的signal 等下這邊 Skype 哦，按呢啊？對，欸是哦。等我看。啊，對啊對啊，這是 solo OK。所以當今咧，這個範圍特別嘉賓咧，就是欸，按怎按怎啊？落地面，落地車，是毋是落地車啊？那個你看。啊，毋是落地車，哎呀，我名物去啊！哎呦，shit！send 翻隻 message，啊你等我講，欸，live，我當時 live 必是等於是看到無毛白加半鹹甜，無毛白定曉啊！無毛白，你無聲，我是半鹹甜，歡迎。啊？這是你無 video 的？欸，你攏無看到我的 video 啊？無啊，你 video 無 on。哦，等陣啊，我有看到啊。看無裏面。定義啊。等我就調到轉，袂緊來 live 會看到，等陣，我就轉去，這樣是 Skype 的伊個 camera 是現在無咪好勢，等我看，等我看下有哈。反正我 play YouTube switch 出來，我 switch 出來 camera 那個有東西，有啊未？嗯？Skype 有啊未？Skype 無喎，我無看到喎。嚇無？Skype is only your icon，but 你 on YouTube 有喎。 YouTube 會看袂，啊不，Skype 看袂到啊。啊，YouTube 會喎。較早是會看到。按呢咧？當然看到。 Still 無。無啊。無看下。我看 video 先，看 video 去，然後開得對。我頭毛會亂。袂個啊，still YouTube 袂個，I mean Skype 袂個。 Skype 袂個，Skype 袂個，較早有的啫。我咪反正。別 anyway，咱當今啊，我我我 live feed 的人，嗱，當我看到無毛白邊，無毛白，加當我看幾啲啊，加人看到來介紹無毛白，歡迎。無毛白個定嘢，了個等陣減水啲，歡迎減水啲。 Hello。減水啲，我減啲，sorry。個仔。個仔。我我減啲，歡迎。我減啲減水啲啊。減水啲是 other person，無相人。我減啲，歡迎。欸，攏聽到啊？欸欸，攏聽到啊？欸，聽到。啊，OK OK。了個有另外一間什麼啊？489的是歡迎，四百九無 video。 Hello，四百九的是。了個有我袂記得名物遐。你名物那個一間？迪家基。迪家基，OK，歡迎迪家基。 Hello。迪家基誠久無轉來咯。是咯，較無閒淡薄。哦，啊，這禮拜看到看到啥物話題啊？欲起來參與啊？啊啊，彼個8月15咯。啊，好好。啊，咱閣咱閣一個，閣一個是 the last one，the last 第尾袂記啊，啥物啊？哦，麵麵甲麵粿條麵。哎呀！我笑咯，我阿嫂我就是隻腰，我去做下你。OK，那當今呢，我會講，誒，按怎按怎你聲音袂叮當啊？OK，啊了，我會 OK，頭先8月19，希望咧，直到今年嗬，人會知講八月十五，咱欲講啥物件，因為。欸，卡達布魯來啊，卡達布魯還呢？我袂記起啊，我看到無毛白講伊來無好勢，我想欸，今日有 recording。你話無你洗好頭毛，無你切放下爾，我毋知，我我莫開 video 會哦。袂使，欸，卡達布魯，你你拍壞的，你 camera 拍壞。按怎啊？等我看下先啊。你看到我歪哈？我看到跌。是啦，卡達布魯個笑啊。歪咩？我看到無，你是跌，特別我袂歪。咱 video YouTube 的時是歪嗎？欸，我袂曉按怎係歪哦。你你嘛是你你你電話笑哈？哎呦，個袂啊，按怎哈？按怎？欸，伊發現我看到攏佮咱歡的知哦。啊啦，特別特別袂話，真係特別啊。卡達布魯，卡達布魯，你的 lock screen 有 unlock 無？哦，啊，rotate 啊。哈哈。 Screen lock 啊，rotate lock 有有 unlock 無？啊，OK。啊，unlock unlock 個在啊，會使啊。 OK。當叫 YouTube 嘛是看到你面櫃嚟啊咯。慘哦，我無下面 moisturizer 無下個。嗱，今咱博就無櫃餅起嚟啊！我頭一擺素顏了。我拍嘅，你拍嘅，我拍嘅。哎呦，哎呦，笑啊！OK，所以我食老早，這個禮拜呢，我欲講的就是，阮逐逐年吼8月15的話題是，阮是袂記講8月15的故事是按怎的。所以這個禮拜我看著電視機，佮看著啊啊，這個卡達布魯起來，我感覺著今年有可能咱。咱 finally 會講著正8月15的故事啊！特別咱來講頭，before 咱 start 時，咱特別講我實性啊，了我接入去講一個人的名，了彼個人特別接入去講個故事，嘿，咱故事這這這個這個8月15的故事啦，我毋知啊，等陣頂到的時，OK，咱 start。古早的時咧，就有一個王，伊隻歹死的王，無是 something like that。了，伊個伊個隻王隻歹的，毋是，了伊啥是伊隻王隻歹的，了伊直直欲嗯，直直欲伊一伊毋知欲。伊有無食一粒月娘的頂到時，哎呦，哦啊，哦哦，弟拄來，歡迎哦弟拄。 Hello。伊食暑假，無食食，伊食一粒的月娘，something like that。了接落去講啊啊，半劍天講。這是滿極嘅 story 啊。對。 OK。我是講，I the one I know 是講，欸，你做咩接落去我講嘅？福建 people was running 啊，福建人走 from 廣東人，because 是人相拍的時。哦。但是伊福建人走去。這你無接我的故事，你無接我，係你是拜天公嘅哦。你講是拜天公啊？哦。這是拜天公的故事啦。你無接落去。無無是是，我啊月餅本有這個故事阮的。等陣等陣，是 version two，version two，咱等我講嘅。你講 version one 是咪？就是講伊有一個王就歹死的，了伊就伊有食一粒月娘的，了你欲接去講，你毋知問家己老人講，了是 pass 過去另外一個人。 pass pass 我毋知。無，你你欲加一個，你加淡薄故事，你是個 pass，明白無？啊。你加，凊彩加，嚇了。笑袂出，毋知。是是門擊還是燈籠？無相啊，係啊，哦是相的。無無無，這這個故事無有關啊關關係而家關了了。我成講天頂嘅啦，這是塗跤嘅故事。啊，成講天頂。誒，你人think maybe 我可能會 pick up the storyline. I don't understand. OK，來，咱 pass 個給下啊，這個格達布魯。哦，等陣啊。OK，黑當可天對面有教你個啊，對，日頭。欸，唔是鬼啊！唔是，教你日頭，所以真熱嘛。哦。了到一個。哦，我知這個。有一個 hero 就叫后羿，所以生唔是10粒太陽日頭，所以生9粒落來，剩一粒爾咯。哦，了了，OK，pass pass 好，彼個叫八點點。嚇！伊生落來啊，剩一日頭了，I don't know。伊是阿嬌來嘛？係伊射 arrow，伊射 arrow 嘛？哦，because 啊，彼個10個太陽小啊，10個日小 dry。你講上上個大媽伊講嘅，你都無 get，你無 get story tag。伊是人誠艱苦，you know？Yeah, this hero he like take down 壓落啊，射落來，佢嚟救你啦。啊啦，但係你講都是相像嘅，你都欲加淡薄 story tag，都欲加淡薄咩？加淡薄，了又了射落來，你太陽啊，我不要。講有一個日頭搞到天海，有一個日頭搞到天對面。阿明嘅一個。無啊，無物件無物件。二百九，了 OK，一接落去，接落去，是講是，大家去講，接落去。哎呦，我袂曉啊！誒，那是，我是聽著是彼個，啥物啊？一個，搭一個 boyfriend 佮彼個 girlfriend 是有一年一年的反正若是有，彼個是7個月，7個月，伊是咧，應該15。哎呦，攏我聽我聽我聽，啥物一個打風啊？一個7月初7，彼個哦是啊，哦，一年一刀爾，一年一刀無你拄 OK OK，等我講，explain 我解釋介紹攏聽就是，但咱欲講是 story tag，咱無插你曉袂曉伊故事本好啊，你都欲家己加一個淡薄伊故事入去哈。OK，所以我一叫到你名時，你就欲接去講伊一個故事。所以你講伊日頭，佢你生一個日頭咧，是你袂曉講是，一條伊個波行出來嚇，咧是，然後你接去講咯。OK，所以啊，八點點過後，你閣一刀八點點來，日頭生落來了。日頭生落來了。make up 啊，make up，家己凊彩講。喂，等陣多謝你，sorry，你叫雜波是叫雜。無啦，你去7粒月了，無你無9粒月了，10粒月了，日頭。啊，10粒日頭啊，你閣生落來了。伊名咩名？但我你講啊啊，九十八名咩啊？啊，伊名咩？后羿，后羿，后羿是王的名呀？毋是，伊是拍了你9粒日頭落來佮變王的。哦。因為伊 hero 嘛，所以哦，對對對對，頂到是有10粒日頭真熱，然後伊就舉伊的劍，毋是舉伊劍，舉伊箭射伊的伊的10粒月娘，9粒月娘來變剩一粒。日頭毋是。係日頭，日頭，日頭，然後伊就共撈落來，然後接落去講，八點點。接落去講，因為嘛做王咯，做王咧是啊，了逐逐人彼個甘妹的人，了嘛是會摘掉就講來人摘菜啦，啥物啥物物件會還咯。哦，會應該無夠無夠來抓嘛。啊，OK OK OK，搞，了接落去講啊，得家己。我你抓了啊！慘啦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 ！所以伊人啊，啥物物件本在在有成了，伊人嘛是有一個celebration 啊，一個按怎講啊？做老桌，慶祝，慶祝，做老桌，慶祝啊，做老桌按呢款咯，然後伊人啊斬伊人的物件，欲共來白白煮白白啥物咯。就檢查，檢查，就檢查啊！了 pass 過去啊，奧迪都。我當晚去看伊個故事到 Wikipedia 啦。哎呀，無咩，兩個。了了。所以我知伊個故事啦。我都接不去講，你免插去故事，所以接去人嘅讀經。 OK，啊，我記得我差不多 continue from 樣講，你講 OK。So after that，伊個天頂呢，伊就予伊彼個一間好伊，一關的彼個仙丹叫做咩哈？仙丹哈哈，所以伊食落去呢，伊就哈袂食了永遠是袂死的，哈，那時伊直接一出去，哦，無，所以伊，OK OK。 pass pass 咩八十張？490。冇冇啊，冇冇冇冇。啊，OK，伊伊個伊個伊食你仙丹了喲，伊就是食用。伊無食仙丹。伊過頭領了啊，伊無辦法，所以伊人伊就去叫伊的做工人啊，伊的妹啦，去做月餅，予伊食月餅，分一個 carbohydrate 嘛，伊燒嘛燒成功個做就對咯。啊，到今八十，這間最最。490，四百九，四百九。若是我毋錯，我愛話的應該是毋知啥物事，伊個 hero 會某嫦娥食伊個藥，伊個仙丹啊。食伊個仙丹咧，浮起，飛起。浮起。float 啦，float float float，浮浮飛起。你食啦！你食伊仙丹的浮起做咩？伊，伊個，仙丹的浮起，伊食伊個，嗰邊啊，見見了啊，所以搞啊，呢度飛飛去伊個蝦米啊？伊個，阮按怎講啊？鬼鳥，鬼鳥，鬼鳥，對，飛機伊個月鳥啊，啊，福建真係老風啊，啊，80歲，啊，80歲吼，咱不是80歲吼，這個啊啊，加達布魯個人改改個故事來，加達布魯。 OK OK，喂，你嘛拍伊生彼個高麗日頭落來啊，嘛剩一個了，人家了吼，哇，當伊成 hero 款扮啊，予伊做皇帝咯。特別吼，因為伊做啊皇帝吼，愈來愈食歹，對人無好。所以吼，全甲了的人民吼，本無喜歡伊，愛伊死。特別伊愛 continue 做皇帝嘛，所以就去揣著彼個仙丹長生不老的，食會袂死。啊，特別伊的某咧吼，都感覺伊翁是一個無好的皇帝，袂使予伊食著彼個藥。所以伊食著咧藥對來是吼，伊食甲了。哦，伊食一粒的遐。哈，伊食濟，應該是啥？伊無啊，伊啥破病啊？物是食所以予伊會。食一道食一粒嘛啦。對對，然後嫦娥看著吼，甲了吞甲了落去哦。啊，了伊浮起變咗。所以變起來，伊變輕去了，飛去天去哦。哦，了伊浮浮浮浮去天，了了去過鳥，去過鳥哎。啊，了了了，這個是伊一個故事了啦，按呢故事。了伊共伊共伊這是佮月餅無關係啦，伊這是講咧月鳥的。你看當時，人講你看著伊月鳥會看著伊名物啊，西施，毋是嫦娥，嫦娥。哦。了你看著。無，actually John John，伊這伊伊個故事有兩個 version，講條 Wikipedia 有兩個 version 的。一個呢就是大媽講，然後講講伊伊變一個無好的人咧是啊，伊共伊去揣著彼個仙丹食咧是，無伊欲食咧，伊又無知著先，咧又無知講伊這個人是按呢食毒的人，所以袂使做王，所以伊某共食下了咧，是伊咧伊就飛去啊，彼個月娘位頭邊。嚇，然後後尾咧，伊會這個好伊死了咧是人所咧係咪啊？然後所以人有 offer 就係 prayer 予伊，這嫦娥呢，可能達達到你8月15，because 講啊咩，伊伊救救人人嘛，嚇嚇。然後嗰個無相的 version 是講，伊行到彼个仙丹咧是伊有一个朋友，知著講有一個仙丹欲偷提，然後伊這嫦娥，伊一日這好伊無佇咧是嫦，敢若嫦娥有蹛厝，咧是彼个朋友欲來偷提咧仙丹，彼個嫦娥嘛，予伊咧是伊就吞個了去，咧伊就咱嘛飛去月娘的位咯，咧這予伊對伊才激心，所以逐逐日8月15，伊就做月餅咧是寄來拜這嫦娥咯。哦哦。哦。誒，個一個 version 個。比較好嘛。誒，等陣，等陣，等陣，等等我講阿威這 version 的時候，啊啊，sorry，等我聽到一個 message 來，我無聽到。你講，你講，伊伊伊朋友請伊叫咩啊？我有一個朋友，好有一個朋友。啊，再講伊有這仙丹咧，伊會頭頭請來食咯。所以也無怪伊，也無怪好伊啦，伊怪做伊朋友欲來偷食，所以伊伊個。啊，咱咱又無較尾來吞去咧，是特別仙咧，是飛去月娘的位咯。咱逐逐年8月15時，伊就做月餅來來啥來，予伊某食咯。哦，伊做係予伊某食。嚇！紀念伊啊，紀念伊啊。哦，這是做伊的咧咧，這是一樣的咧，好伊的 publicist 寫的，伊伊伊會改伊的故事啊。唔係做，啥物是這？啊，啥物話？啥物字來來福建話來還是啥物？啊，是紅毛丹啊，紅毛丹的丹啊，仙丹。仙的啦，仙丹。仙丹。啊。是是 Mandarin 啊？ Actually，有一個 version 呢。來講。我講。彼个 version 是因為伊个仙丹一直到伊吞吞傷濟粒，了伊有一粒伊吞無無了，掉你的無嘛，啊無白你來直直按呢。所以 that's why 啊，伊啊，伊會面食魚的嘛，就是伊嘛。你伊 line 個表示。你 line 有 problem，無無白你 line 有 problem。哎呦，過再來，過再來。無無白，你講你講嘅故事是，誒誒誒誒，我聽到你講嘅。我聽到一粒字啦，我聽到一粒字。啊，總在講係啥物？一粒字。OK，所以等陣我俾聽，你 OK，所以你兩個 version 你對，我講嘅是一隻一隻仙丹。哈哈，講下。嫦娥食仙丹，仙丹是一隻定名。彼个王誒伊个王王王的某咯，伊一刀吞個仙丹咪予伊紅嘛。啊了。啊，咧伊個風險，伊伊食傷濟，伊伊有一粒下仙丹掉你的面的位。啊！所以人殺起叫做伊的伊，你看伊的記粒鋪裡面。So whenever 8月15，我就叫查某的面，才會驚飛的咯。哦，這一場，而是伊個普及啊，一場，長個普及。你哋去加這個 Wikipedia 每年都有啊。OK，了了，哦，了個一個，另外一個是一个啊，一個是上個講，這正上個毋知用係 something 的，伊个月月餅內面，伊欲係 message 的，毋是？我會記。嗯，恁是髒的啦，恁是食髒的咩？誒，好啦，滿極。滿極咩？啊，滿極都有 message 啊。來來來，直接欲講，直接咱學咱學我鹹啲講先。 Yes，我講較久時，我毋知就是啦，福建人佮廣府人有相拍。了時就江湖人嘅一个阿米來哦，咧是伊人福建人就大甘榜的位啊，伊人走個了去 Bamboo Grove 啊，bamboo 是叫啊滴滴啊滴嘅 grove，這是了真正雜的嘛，抑是伊人福建人敢是走去，福建人有問題就是走去食甘蔗吧。後邊這這意思，這這白的。你走去頭尾，走去滴食吧的頭尾。啊，了是伊人成 like 有 resistance 啊，啊就講 like guerrilla warfare，伊人係 message，即係啊你係你門擊嘅，伊門擊 normally 有一個叫咩？有無？唔知你液藥啊？女子嚇。嚇，normally 有嘅嘛，tapi 人係抓到內面 messages，所以伊人 pass messages 是門擊嘅方。來來來，學學這啊，格達布魯，格達布魯講下個咩？有，啊這有，應該唔是福，應該唔是福建人㗎。係啦係啦係啦，係來你講。 Maybe 你是，maybe 我未記，我未記是到這個朝代，應該是戰國時代。哦，無上 dynasty 嘅。啊對。了了了，伊是係 message 叫人白白。幾點幾時愛甲了出來白白拍彼个啊，就是白白上點聲愛衝出來 defense 的。哦，來，OK OK，了了拍住住，伊是拍下拍樁？我袂記，伊是哪个國家的啊？阿米也是，伊毋是應該是應該是丟到門擊咧。做咩？應該就是就是愛發所樣內面有 message 啦。你講係發 message 是對的，是講彼个 timing 是毋對。做咩事？做咩事？伊人袂 just 來講咯，伊伊就就就講來拍戰嘛。做咩事？伊人都逃避逃避的咧。因為吼，樣較是無無安全嘛，誠濟誠濟樣的，係嗯。伊是 spy。所以伊就會，伊就是伊是想佢佢加加出來講來講，有可能會就掠咯。了伊當今嘛是係到底月餅，所以伊是頂到的時候，頂到彼个嫦娥佮咩啊？后羿，后羿，后羿，嫦嫦我講個無準啦。嫦娥佮後，我袂講，我袂講西西元是巴掌吼。嫦娥佮后羿的故事是愛你 start 咧月餅，哈，月餅已經有的，還是伊是用伊月餅內面下物件下入去，還是伊就欲做一個新的月餅來下 message，攏知哦。但是月餅已經有的，是𪜶頭尾就佇咧內面咧，還是讓別路甲 make create 發明月餅，發明月餅來下 message，毋知，我毋袂曉。特別應該月餅，應該月餅是有隻久咧，較對啦哦。月餅這个歷史按呢久啊嘛。閣有咩？閣無兩無相的 version 閣咩啊？無相無相告訴我。欸，彼个月娘個人針針有有啊，對對，伊個伊个彼个彼个啊，彼个 lumberjack 的咧，是毋是有一個 lumberjack 嘛？啊咩啊？你咪告訴你哦，無你你是 I think 你是 part two，彼是 season two 的，season two 的是 season two 的是伊个嫦娥嘛是去去月娘的位咯。嫦娥我袂曉講福建話，應該特別有啥物上啥物鵝。鵝鵝上鵝上鵝啊！你是伊伊嘛去去，這這校長閣無來，閣欲通問。你伊去去過，去去咧樓頂樓頂月娘的頂面嘛。伊去去 balcony 的電視欄 balcony，你伊咪是 lonely 咯，一人爾。了伊就彼邊就伊揣著，伊套是伊伊套較帶去去的，伊伊套已經有的吼，頂到時。啊是到底到底月娘揣著，伊啥是伊有，我袂記啊無。你去去啊！伊伊伊共伊个伊个套就伴做伴咯。你伊 lonely 的時，有一日時看著咧啊 lumberjack 咧針鏨的，吳剛欸哈，來伊佇針針，你無你看過鳥，但無半項，反正伊針可以針個了。啊，你看咯，有故事本咧特別袂記啊。係安怎啊？我會記得 romantic 哦，romantic 哦。玉兔玉兔本是有故事的。玉兔啥物？伊拄著伊拍兔。就是彼隻兔啦。哦，激激的兔。哦，欸，看咩 Wikipedia？看咩？無寫哦，無寫，無寫彼個兔哦。有啊，玉兔有應該有誒。有有。我佇出，哎喲我。 Mooncake Rabbit 揣著，揣看。有哈不，彼个兔啊，伊人 send 彼个 Apollo 11 去 moon 的時啊，1969 時啊，moon landing 的時啊，Houston call the spaceship 啊，伊人講 look out for the bunny girl，伊人講 look out for a girl with her big rabbit。這是 the rocket 講，有到 Wikipedia 有 look under 嫦娥伊講咧，伊講 Okay, we'll keep a close eye out for bunny girl. Okay. Yeah. Rabbit in the Moon story 啊，有啊。嚇？Rabbit in the Moon story 啊， maybe 我讀 Wikipedia 是 under 嫦娥啦。啊，under space travel 的 heading。伊講 companion 是 large Chinese rabbit 哦。你看咧是 T-Rex 呢，這是8、9 cm 嚟。我隻 rabbit，無看我隻兔呢，你看我隻 T-Rex。伊個 T-Rex 是，咦是兔啊？嗯。啊，對，啊。隨斜啊，隨斜啊，隔頭葫蘆。係啦。我無夾我 laptop 轉來，我袂開，我係佇 office。所以咱袂知彼个，咱彼个啊，咱可能個對來講，咱小吧，咱我我袂咱別項物件，我袂。你針針你故事都無。就是啊，咱 research 啊，咱講嘅。 research。咱 research 啦。伊伊寫出寫 lumberjack the moon and 嫦娥。吳剛，吳剛。杜剛啊。吳剛。哦，吳剛，吳剛，你揣彼個牙剛，吳剛，牙剛的故事，吳剛的故事，這個叫咩好啊？唱，Did you get something 好啊？Mention，哦，Apollo。哦。你讀，你 NASA conversation。你讀，你讀，你讀。係咪？係我讀啊。啊，你唔是你叫來咩？唱，係啦，我讀，你愛叫我當劍讀啦。啊，讀。 OK。啊，換換換換你都學緊話，要看讀。哦，換你。啊。都換你學緊話。 Capcom 嘅 Apollo 11 crew 啊，未到彼个月鳥月鳥誒月月月月的話，啊未到月的時啊1969年的時，伊人講這个啊 Houston 啦，應該是 Houston 啦嚇，Houston 佮啊個 spaceship 的人講啊，近日咧遐啊叫你 before land 的時啊，我我看著 whether 有一叫查某佮真正大隻的兔。伊講ancient 古早唐人講有一叫唐人查某名嫦娥，大合變4000年了，了4000年伊伊 because 伊大合變因為伊就 vanish vanish 伊就脫去啊，伊就脫去月了，嗯，vanish 脫去月了，因為伊偷提彼个仙丹，啥物仙仙丹 from 伊翁，哦，伊的，所以伊偷提，所以就脫去滿的位大。然後伊講，我，無，我問你，伊這伊的故事啊，啊是啊，伊故事是有影無？伊啊，這到底這這伊到底彼个 moon landing 是有影不影因為啊，有影，這個 the transcript of the conversation。哦，cool。所以咱咱咱咱嘅 Chinese 誒，我講 about 啲 rabbit。伊哦，講 about rabbit。伊講，彼个彼个兔是伊的朋友嚟。哦。了伊兔規徛了，用用伊跤徛了。那那啥，那看到，當然看到，哈。你伊伊頭殼伊頭殼一塊，你就佇真來，你就是就是月餅來啊！伊頭殼一塊，伊看到一塊啥物？月餅來。月餅哦。攏看到到底啊 YouTube YouTube 人就會看到啊。有咩？我真係冇看到。到 YouTube 會啊。個人 Skype 嘅 conversation 會。了啊，閣有，了閣有，欸，這是我啊，閣嗱，嗰一個，嗰一個，哦，所以伊伊樣就去過鳥是有講的啦，OK OK。嚇，有這樣就講的啦，嚇，你伊人講 OK，我人我 keep an eye out，嚇，超表，所以你等人的的啊，legend moon make made it to the moon，嚇，yes。 OK，當然講啦，是特別無講就係針針的的的人個啦，係咪啊？武漢，武漢，啊，武岡，武岡無講到 OK，咱咱等講過變成了，咱咱咱隨著 research 時，肯定咱較接去講。我欲再講當今新都在特特年無相無相的，小食無相無相的月餅的的味素的嘛。今年小食啊啊，馬來西亞是啊，小食蝦米咧？蝦米味素的月餅咧？新款的。 Bubble tea。哈？欸， bubble tea，第新的是 bubble tea。哎喲，有彼个臭豆。啊，臭豆，臭豆，嚇。有蝦米豆？白帶啊！臭豆，耶！萝卜帶，白帶啦嚇，萝卜啊，萝卜帶，萝卜帶，萝卜帶。哇！耶！I try。欸，你伊萝卜帶是參加咩？成個三擺啊？三擺，三擺 happy。這個你這是金培有賣嘛？嗬，金培有做嗬，萝卜帶。伊是參加三擺 happy 啊？無啦，我做完嘅。哦，我啦，這是係豆，彼彼豆沙。欸不，我我啊，我欲講我這這聽眾嚇，我這聽眾到時倒的啊，伊嘛才搞主食，伊寄一盒予我啊月餅，內面閣有椰啦，了有三擺蝦米的，我第時較食就是三擺蝦米啊，伊三擺蝦米包成個伊成個彼个上海的的皮，你可能就，哇，是好食啊！了是個哇，伊個五仁攏知我經食五仁嘛，伊五仁你該好食該好食，伊無上甜喎，該芳該好了。嘛都該搞煮呢。哈，你知哦？知。哦，阿娘子，阿娘子哦。伊名叫阿娘子啊？我未記。伊叫我阿爸哥嘛，叫阿娘子哦。我未記。伊名叫豬豬。對啊。對對對對對，哈。是啦是啦，伊特登叫阿爸哥，我特登叫阿娘子的咯，伊嘛真正夠煮。嚇！我個問到，伊個是度我我死我八百半，我特特只叫佢吹。伊伊都會有年有有有叫咩？按怎講啊？我嘛特別講有有有有，啊咩有過有濟啊？按怎講啊？人老人講啊，有做節做節哈。做過做節，毋知毋知袂記啊？都都伊都夾夾物來啊！伊伊啥啊新正夾新正粿仔啊，八月閣夾閣夾月餅啊！哎喲，我食了咯，兩日兩日食了，兩日 makan 起來三不過來。Actually 伊共我講，我嘛講好你你合三擺下邊的，你特別係去 oven 的 toast 者補者，伊伊伊皮較較較零啊較芳啊，只。特別我無，我所以。這個，沒有沒有這個，欸，你閣叫我啦，我個知道是我補，refill，你知道個鬼叫我是我個補。OK，了了人 OK，了這這啊有影 bubble tea 是有影是呢？嗯，bubble tea 咧，阿布巴講話阿布巴裏邊咯，講話內面是按怎？伊伊伊，哎呀，當當佢人當至少 bubble tea 了嘛，是邊，所以當大毛 bubble tea。哦，豆湯碗係冇把啦，我嗰個係咪白色嘅？是叫青牛奶，係啊，伊是 fresh 牛奶，了係 gula melaka，了個係伊的波巴落去哦。哦，無，I mean 係你月餅，月餅無白。哦，啊。啊，講到月餅，哈真正 original 咧，那是蝦米，哈按照蝦米味素的？我就是蓮蓉豆沙咯。蓮蓉啊，蓮蓉，蓮蓉鵝豆沙。鵝豆沙，我是話說鵝豆沙較 original 嘅，鵝豆沙伊上個你天鵝鵝嘛，你是係隻月鳥，伊會是對煎落去，伊伊對煎嘛是上個伊個月鳥，然後咯甘甘紅紅大大粒，所以你切掉伊月餅時，你看到天鵝鵝欲咯。你你內邊好你係白瓜子是咩營養素白晒啊？Star star star 嚟瓜子，star，瓜子是 star。爽咯！冇辦冇，即係冇冇辦法，搞啲食瓜子嘅。欸，你是食鳥出屎啊？無你食兔屎啊？嗱，你食兔屎啦嘛？哦，或者你這是今日本來福建的dictionary 啊，咱叫賣瓜子，賣講瓜子就講兔屎。食兔屎，薄兔屎啊！你薄兔屎都食按按怎款啊？我看者，按怎款的兔屎？白。我叫。這只真幾擺。啊鹹啊！哦，我叫我煮，嚇我有煮。又叫我煮。欸，老師講這按怎款的瓜子啊？我是食隻白咯，無食隻係烏，是紅的。哦哦，紅的這名是這，真正是這。我是不食咧，咧彼叫咩啊？黑白黑白。花子啊，葵花籽啊。 Sunflower 吼。啊？Sunflower seeds 啦。啊，flower seeds。哦，sunflower seeds 咧。哦，伊是伊是彼個，伊是伊像有一座一座黑白黑白的啊。啊。對啊，對對。嗯，哦，伊伊較胖的，伊較胖的無那邊，較胖。彼個彼個較應價，彼個看戲時去去大時就食逐擺，去大去大頭殼逐擺看到會立著。了啊啊，攏捌看過咧，一捌叫我啊，是裝叫我一個聽，就啊，你叫我個 W，你記你叫我一個加瓜子物件，你你叫我一個 massage，你記你你捌叫我一個 massage 物件。這滷滷滷哇！你是真久的事啊咯。我會記哦，你伊南面閣一支加啊是欸毋是啊，你加瓜子。是我咩？瓜子有個是啊啊後頂叫我的。伊有這加瓜子，伊寫一物件你下落去，啊你加一個瓜子開起來，伊會殼開起來啊免薄的。按呢大，這瓜子按呢大工程。無，因為因為我佇想講，頂頭我問啊嘛，啊。這個人人人食月餅時，你嘛是看到咱咪接接的瓜瓜子咯。了我講，伊瓜子是毋是人按呢呢嘎嘎嘎嘎配出？Because 我敢若知我媽食瓜子，就我是按呢款的啊，嘎嘎嘎嘎配出來。了我咧就無咪會曉，你知嘎嘎個人咩是斷起來啊，就去去插面卡文食啊，插面夾薄薄的呢。所以伊特別伊有的喎，伊有呢壓下一下自己加多，伊病有加多病，漸漸後你下一個瓜子，你就掟在伊塊伊殼病開起來咯呢。啊，你麻煩呢？麻煩特別毋是我，我放啲喙咬落用呢。無嘛，你欲見你欲做月鳥，欲做月餅時，你就共喙咬咩？無咁對對，咬了死起來，死起來。特別有攤都有攤買瓜子開變的啊！哦哦，加的是加的是 half of the fun。啥物物件你家己加？加是 half of the fun，你喏。哦，你是講你你包包包包是，你是食瓜子無含包都無咩啥意思，無意思無咩。 Hello。哦，瓜子就是按呢呢滴滴滴滴咧，嘛一包呢。應該是應該伊味素佇伊殼位嘛，來藏伊較食到味素。你特別嘢，特別講聽你食你白的吼，你特別教時你特別你知啊，就被拖出來攤啦，無嘛？你知，你知頭前吼，會只馬去的，叫你鹹嘛，是毋是？係啊，啊是要攤，你嘛教佢破淡薄咧，你嚟白啊嘛？你你要夾你手起，然後我一隻隻，你看你嘛，你食是，你教佢按按啊。啊啊！啊！咧，伊就煏淡薄，先就開淡薄咯，先後。你你夾伊手起啊，肯叫，會第叫。我未曉做，我未曉做，我知講有人會曉，你你曉教，然後伊就你看，你都拍跌架，跌架咪煏開咯。你你行開呢，開，你你夾你手起，撬開對面開來，一底手起撬，一底開起來，你中間只就到一邊啊，就夾夾咧。指甲你手起嘅那個捏出來。我關時我用手白，我教我別咧用手白。哦，我先呢，我個媽教我來先呢，夾夾夾，壓壓壓囂了。對，夾夾夾夾夾到哎，夾夾，囂出來。這關子唔通講。我咋會是嘛？ New generation 未曉食瓜子嘅，啊，也毋捌看過，按怎無無食瓜子哦？呀，但我每個少年人就是這樣。嗯，愛有滴，愛有用滴呢物件都袂曉食的啦，樣。哦，因為因為因為袂曉食 process 巴厘凍啊，反正個個都袂曉食。巴厘凍袂曉熟咩？Excuse me。這這489會曉？會曉。會曉啊。489會曉食瓜子啊？啊，會曉會曉，暑假。巴厘凍會曉熟。只係佢咧白白。巴厘凍會會曉，本會曉。啊，這個啊啊，這個啊鹹北鹹甜會曉食巴厘凍哦。欸，真係未？我細細漢就會曉食芋啊，但係 actually 伊講得對啦，甲淡薄你講得對，當今人個了食飯大啊，芋芋滿飯大白啦。有小這些啊，買是 fillet 嚟啊，fillet 我燉。買食芋比較食濟，you know。加工啊，欸，加工，敢若白白的。加工沒就白咩？看，無加工樣買白白爾嘛，一粒一粒啊，看。你個頭腳食？無無法食的，無法食。然後我較到食，我食一撮，一撮莫食，一撮食，一撮莫食。無，they don't enjoy the fun at all。係咯。應是一頭刮刮出來係得拗，一個頭公食啊。對對對對。點啊？嗱嗱嗱，定我我我媽閣較好了，講我媽，我特別媽毋知聽，我當時有聽，講你睇我，我媽你，伊是是個正是個正加工的，了伊會加工曉，伊伊白伊加工時，伊是夾啊，咧，伊伊伊伊夾一規條，然後伊白一粒一粒出來曉，了伊夾破者曉，等下伊會。伊會內面的物件出來，啊！伊縮縮，你是無一個皮啊？喲，食工，你放下你成個食果子咯？叫第一第，一工，伊無是該皮啊？嚇，伊無這皮驚袂消化，講特別是個食伊才講，所以白食一粒食。你我我問講，這個這這這間根本我道理大啊，無事做。掉穩掉穩，你兩個冇事做啊，看電視機啊，很正咯。對對對。成個成白瓜子咯。係咯，成個食瓜子嚟咯。OK，咱講到這個別 sorry，咱講到對啊啊，有工有工。你人暑假食人還是無暑假食人？人是定位咧，還是好料？好料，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 好料。哇，敢若愛食老料的。哇！哇！你毋是你毋是，欸，你感覺沒？哦，你無學你咩牡丹，成有咩蜈蚣？蜈蚣毋是蜈蚣，蜈蚣，蜈蚣，毋是蜈蚣，另外一個迄個、迄個、迄個昂的昂的啊，后羿，后后羿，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 你無學后羿成個來啊咩？哦，你是一頭，sorry。成個來剩一粒對嗎？特別你閣兩粒錢。雙黃、香芹，了。我無喜歡食彼個豆沙。哦，你不喜歡食豆我無喜歡食豆沙。我們所以我就愛食彼個彼個咩啊？板丹。蓮蓉。啊，啊，蓮蓉嚇嚇，迄個我對食。我較豆沙有少我買。我是較食蓮蓉粉，這麼是豆沙無咩人來食吼？豆沙豆豆沙較。哦，豆沙蝦米條無食啦，豆沙包啦，蝦米無嚇啊，你蝦米啊？你啲有豆沙無食啦？你係你 sesame ball 咧？sesame ball 裏面。無，咁無講，我買我買。你淡仔人講啊，無是個食咩？想講無是個食學豆沙是彼個啊，啲家己面變去隻，你是個食豆沙啊？啲家己。我是個食豆沙。我看到手呢邊，我看手呢邊，呢邊你就講，你講講啊啊！我是個食豆沙。我都是個食豆沙。一邊變。啊！你唔是個食學啊啊啊！無無白㗎，啲家己人講就是個食豆沙，學豆沙。啊，我都是個食豆沙，特別下古我厝人買買豆沙，咁啦愛買你蓮蓉啦，係龍錢啦，咪一大堆嘅。嚇！因為豆沙底扮魚嘅。嚇！對，我知，對。哦，豆沙底扮。誒，這麼說是愛係？誒，這麼說愛，伊先生係愛。紅豆嗎？紅豆做的嗎？你特別愛喎，因為愛喎，三百嘅愛喎，伊係白嘅。我豆啦。特別伊豆，伊豆，伊學豆，I think 是伊藤做學呀。伊學豆係啊，蝦米四季豆，蝦米四季豆，裏面咪是伊白咪是粉粉的白，就是白嘛。特別咱在紅豆，哦，明明伊用伊皮，伊皮綠色，伊皮係綠色，伊個明明個係加加加咧，伊伊紅，特別黑喎。攏知攏知啲學豆，學豆紅豆學豆沙嘛，咱無叫學學豆，咱無叫紅豆沙，咱叫學豆沙嘛。伊成個未必有係白嘅，還是灰團？係 colour 啦，係灰團。係 colour 啦。特別我聽嘛，當然是糖，伊糖做學，啊是毋知有可能係學膜做學。參參加哦，maybe 啊。嗯。特別有真正愛咋，伊伊你你做真正愛嚇，真正愛喎。伊伊有影愛甲成個你阿妹愛喎。臭豆啊！特別佢無臭蛋味，我毋知就是 maybe 伊伊燒久咧，伊會款的，伊伊伊 maybe 伊會你。伊有咧是用紅豆做的咩？嚇？你用紅豆做的啦，係啊？紅有可能是紅豆，特別燒久變烏去，毋知有係白啊。啊是伊係伊係學豆，愛問愛問有做餅的人較知啊。咱問金培，問金培，問金培啊。嗯。金培講我係白。金培應該是有伊 fusion 呢，伊係蘇東嘅蘇東嘅鵝白。哈對啊，阿媽阿媽蘇東哦。蘇東鵝白，裝啦裝裝細漢時捌白，還是細漢當基本啊，當下買買買白咧蘇東嘅時啊，然後踢破伊個白，我逐擺我食是個蛋破。我我無食哦，我食是我食較夠。係啦，無人食啦，我是講講人你。有有人煮是下落去嘛？哦，我有人用伊肉來煮煮物件哈。唔是，係咪伊煮嘅所當是伊炒下落去，下落去煮。有時咱食是，攞都薄掉是。伊個無聽咩？人清了誒，哈。搭掉搭掉下個，搭只叫下個。啊，這個是目睭哦。啊，目睭啊。你薄你薄的目睭，我不是講，是你薄的目睭，你個掛對干干嘅伊個 lens。啊。我攞嚟見。係啦。誒，我有試過買嘅手啊，嘅係做 spaghetti 好食。我係啦，Angel's hair。啊，這個。啊啊！伊做嘅烏食去啊，你去伊味較香啊。對，squid ink。誒，我冇，我問人知唔知招呼？誒，這是蘇東嘅。嗯嗯，招呼是 cuttlefish 啊。招呼是 cuttlefish，特別是 under 蘇東嘅 family 啦。特別啊，squid species。嚇。啊，我去我一落來想講啊，招呼是無相嘅 species，不，OK，anyway，招呼是打樣拍打了嘅時，哈，我毋知，我一頭想講是伊個 species 是伊皮是黑黑，像 brown brown 的，反正就 tapi 我去爬山的時陣講，食咖喱麵。係不？你想講食招呼英哈對，咖喱麵招呼英菜啊，伊嘛是像 brown brown 的 colour 咯，巧克力色的咯，了了 Q Q 準準哈，伊彼个是我想講，伊是伊個 species 是伊個伊平常時是按呢款為啊大大啊面這 brown 色的咋，其實曉伊是伊是 fresh 是伊本是上個蘇凍款白色的，了樣是拍打咧是，你知哈？你毋知我？耶！毋是我一人的，毋是我一人講。我我我有時都看，伊都講 market 就是伊是浸落湯水，伊是會去 brown 了嘛？對，伊就是伊 recon 伊 rehydrate 伊伊浸落水會。 rehydrate 哎喲，哈！你共我想，我毋知本，你知我幾時 found out？我3年前對本來我去咧玻璃機的 cooking class 時，我較 found。哎喲，我玻璃機共我講，我講毋知，我講哈是咩？我講伊是，伊毋是，我講這毋是伊 species 是人看 brown 的 colour，伊講毋是。 Hello？無啊，伊是獨獨一個沙洞咧，笨笨的你。你做你伊 brown colour 是倒落來呢？ when 伊打咯，伊伊 hydrate 時，伊 during hydration process 時嘛是變伊啥？你還是還做到到 market 買是伊誒，你怪講做咩浸到水予人呢？我伊袂使臭袂人打呢。加白加糖我煮咩？是講嚟煮嚟講。無，I mean 我人袂使對個去浸水，你就愛咱到 market 買伊啥，you know 伊後尾講伊是會加了伊頭啦，這樣物嘛對，next 年你看嘛對，我人 market 你去咧 wholesale 可能很賣本啊。可能去 wholesale。我唔知吼。我冇嘛聲，我個知毋是我一人，爾無小事啊。人就只小事不要緊。哎呦，啊，這真濟物件啦哈，you know 你 thought 是 general knowledge 啊哈，只有人唔知嘅。對對對對對。所以無奇怪。敢若你對對特別咧，福建就就揣著誠濟可能。我上啲奶奶，係你講我聽，你講我聽啦，你物件你成個你成個一世人啊，這個大漢你想講是知的物件，特別你無發覺著原來毋是。 OK 啊。我 about 我講 I think last I think 有 last 5 years 的可能，你 know 咱這有一個出真出名的福建歌啦哈，you know 伊伊規是唱彼個愛你無袂條件，啊咧愛你無條件，你按寫哈咩咩愛你無條件啦。Basically 我是 I want 你寫咧，I mean 福建話啦。無條件，無伊無想講啥物啊？條件就是講啊，condition 咯，condition 對哈對。哈，因為垃圾個十講，袂條件。我袂條，我袂條件。你想講袂條件啊？你袂條件？欸欸欸，這超怪的嗰個字啊，咱這字是家己想出來的。我你講，你講我袂曉看中文字啊嘛，所以因為一直唱，愛愛愛愛你袂條件，我愛啦你袂條件。有這字我好像想袂起有咧這字，這字這字你字你阿毛的歌，阮是想。上個你知？你明知這是我無甲5 years 是我知爾。我知這這有你物件，我嘛是3年前嘛知講油糊無是毋是黑的，毋是 brown 的。我這這這這，嗱，不要，你個你比我較𠢕，你個比我較好咯，你今年嘛你較 found out。我頂拄今年較 found out。咱有啊，咱有想講頂到知的物件吼，上個上個你上個你的月餅是福建人拍廣東人的。欸，你去問你媽看，maybe 有另外一個 version 你告訴，專講你聽，你告訴你媽、你媽、你爸啊，這個播鹹甜。哦，聽到到我唔知啊。啊是你參掉，啊是你參掉，你講係你伊個滴滴巴係是。你知這說，我阿種我會知就這個 story 啊。because 啊，我的媽是福建人來，然後我的爸咧是廣東人來。伊人較久愛行的時啊，講淡薄 family history 淡薄。我的 mother 的媽啦，我的媽啦，啊，伊伊媽是無 suka，你講所以爸是廣東人，伊廣東人個了，無好嘅，because of history 所以伊無 approve 我的 mother 共我爸行。哦，是是。 So 我唔知佢落輪掉啦，這個 story。我唔知聽自己講啦。你去 research 啊？Something like further research report。就怕這濟啦來講那個福建人 something like that。因為咱到到中國的時，甲咱嘛是成個無相國呢，中國呢大咧嘛，了伊嘛是用啥佔地啊，啥物嘛是拍來拍去，可能。啊那是按呢嘛，無相無相 group 嘛，無相 dialect 嘅 group 啊。你是actually 講下你，下你滴字啊，唔係滴字，講下你 Chinese New Year 是斜白哦，唔是有拜滴字嘅咩？你心拜鐵公哈，唔係甘蔗，斜白，啊，所以甘蔗啊。Also related to this one 啊，福建人拜呢嘛，廣府人無拜。總有講這故事。對對對對對，福建人拜咧。我彼個是彼個是我唔哎呀，死這個走去啊，沒本人別人知，這個都不走去。伊就是這故事就是講讓啊。我袂記啥物是啦，有冇時人看伊用啊，伊啊，Kata Buru。好啊，Kata Buru 真正的，我講到，我講講講到。有啊，聽到我是去看彼个 YouTube 的故事。哦哦哦，哈，彼个真正的是是是啥物就人拍撞啊，啥物啥物啥物物件？伊是啥物件？這物是福建人切膠的，派鐵公的，派鐵公的。福建人走入去滴甘蔗站哦。甘蔗吧。甘蔗。因為嗰時係拍，係咪剪？我記有福建人家邊有啲拍。哦，係咪樣拍樣？什麼啲拍樣？了了。是不是 mon 是咧 monster 啊？這樣嘅嚇？這是金秀啊？無，欸，我捌聽過，本金秀咧放炮下樣走。係你是，係你是放炮。哦。哦，咱當然咧是故事。啊。但人嘅歷史若長啊，樣故事才濟。咱邊咧學見講七八幾日，別說咧時候，長人咧落過來清理。欸，等陣等陣，我學音，我學音時候就會邊哈，嗰一個樣係杜人嘅，杜人嘅是八個月餅。杜人。紅公仔餅。是紅公仔餅。哦。哦，係啦。喂，其實講切切八十個的，都冇食紅公仔餅係細漢的時。切八十個。這個就這個就講。欸，我不是 suka 食紅公仔餅的。喲，我嘛是嘅。啊，我都只 suka 食的。紅公仔，無我係你係呀。我有人。我買有料的，我買有料的。啊，我食都是無料的。你是個個食一個咖啡。特別有瓜子的。哦。等陣我有肚腩。係咪來我講個餅？哎呦！這是一隻叫我呀，啊，人。有這個。這是杜人是嗯。好苗。特別我無肯食啊，我諗面別別。欸，啥名？中秋。佳節，中秋佳節哈。啊，對對對。這邊啊，這是就是比較我只啊英國中的的歌。聽如哈？一部我對邊兩時夾一一夾啊，都我一時都好就八月對嘛。燒掉越人啊！明咪其他死那古無對啊，青子，青子哈，青子，青子對。我看古無個青子，我該笑臉面。你在頂到我後尾嘛是擺只這物件咯，我會奇奇怪怪啦，我會變福建的 shrine 嘛。然後我當今我會按 set up 新的 studio set up 啊，然後我覺得物件係這個拖啦，面啊，所以我就去拖 Q 出來。有 label label。這個是我，這是我，這是我。紅紅的毛毛啊，毛毛啊，伊毛。會使舉來做做月餅？對。對，這個像個 oval 的 shape，伊毋是圓。我以為這個 material 伊會條條袂露出來。這個，這是紅菇條，這是生後生的時有人食。欸，你曉做啊？袂曉。這個咧？這是啥物？ Roti jala。嗯，搞咯。欸，頂次我有去拄著你朋友啊。哈？台灣的 Sonny Sonny。這是 Sonny 啊，Sonny。哦，你對檳城咩？我當去到檳城嘛。你對到檳城啊？啊。哦。你拄著 Sonny 啊？你共伊講啊，我無看到你小英嘅，sometimes 有 post 嘛。伊伊伊共我提 selfie 哦，伊講會 send 予你。哦。但是印度，I guess 伊無 send 啦。嘛，你 recently 呢？早2禮拜啊。哦，OK OK OK。啊。對。哦，伊有啥物？伊 sometimes 是 post 有 tag 我。哦。你你食咩？你食咩？伊我去的時，毋是 weekend 我去的時，毋知拜五係啊，還是拜四。我去食伊 snack 咯，伊 snack tiffin 伊做 kerabu，我是該食 kerabu。伊 kerabu 食。啊，了。個係咪紅頭坑啊？欸，無毋是。伊有伊有伊有迄個伊個雞肉煎雞。伊係咩？煎雞。煎雞，無我無去 weekend，我去 weekday 呢，所以可能有 snack 摻 fried rice 呢。哦，I see I see。所以我食 snack，snack 嘅 tiffin 啊，snack tiffin kerabu，了個一個包啊，伊包伊伊有包，伊有啥成個空肉啦，那樣。啊對。誒，嗰一項個龍眼知係咪？哦，你到你到那邊那個 internet 呢好誒。啊啊，Unifi。哦，Unifi。小你到邊那久？啊，for a while 啦。喲，什麼？做唔嘅嚇？什麼？阿來啊！哎哎哎！我當你俾背幾多？俾背幾多？我冇未，我冇未對，當無用。哦，無用啊！嗯。了了，哦，別怪啦，你知啊？你就當你去 supermarket 看到月餅用是啥物啊？含含看到較啊啥物種啊？無，你人講嗰個係 bubble tea，咧先是有啥榴蓮的嗬？榴蓮有哈？ Musang King 第濟啊啦。啊，Musang King。了了，無我無 really，我也未你無去拄，你無去拄，這個嗱個了，嗱學佇拄人個了。然後咧到邊啊？everyone 到邊啊？嗱個 Tampulu 嘛到檳城，學佇拄嘛到檳城啊。無我我佇 KL。哦，你等到 KL 啦。了啊，這個這個幾這個幾多 KL？欸，Kota 啊，你後禮拜有對，後禮拜有對檳城。這個幾多檳城？我拜三對。這個幾多檳城？我這 weekend 我這 weekend 無對，我拜三個對。我後我後禮拜拜三個，啊，我拜四對。對檳城啊？那攏記得記得小英我看。拜四對噶，拜過一個禮拜拜四啊。聽。哇，對嘅久。我逐逐禮拜對。攏嘅攏對對檳城咧是去食迄個啊 bubble tea 的月餅咧是寄 review 好嘛？講下 review 好嘛？了我放到寄你 video 好嘛？了我放到 Instagram 嘅。爽哦！應該去 try 你不帶啊，好看。我愛，應該我個食，就是伊係什麼？伊若是係什麼係我應該會食本啊。攏第暑假食，當然第暑假食食，捌食過第好食的月餅是啥物？食 special 的。五仁。嗯？特別唔是，你是五仁咯。我細細漢就食。Dragon Eye 嗬，有捌做過一個 charcoal 的月餅，真好食。特別這兩年樣無做啊。這這會痛，這會痛。會推出 charcoal 的 charcoal 的 skin，伊個皮是烏色的。哦，嚇，有可能樣學豆沙是係咧。咱伊內面嗬是啊，彼個 pomegranate 咧。哦。啊！所以切起內面是紅的咯，外口是烏色的皮的。欸，pomegranate 是唔是叫做？我意思應該食水咯。石榴啊，真正好食。石榴，石榴，石榴。哦，石榴。啊。然後啊，Mandarin Oriental 的 chocolate mooncake 真正好料的。喲，Mandarin Oriental 就係 class 喎。對，伊鴨鴨真媠。啊，伊鴨真正媠咯，伊鴨。你袂食伊的月餅，你看著鴨鴨哇，歡喜啊！嚇，歡喜。我想欲去蹛 Mandarin Oriental。哎，蹛蹛 Malaysia 是第辦二啦。嚇？有影？Mandarin Oriental 是第辦二？哦對，of all the Mandarin Oriental。啊對對對對對，啊陣來算不計冚啦，多一名。對。欸，伊特別個這類啊，特別一名，我看特別。一名第辦二千六。千千六啊？ Ringgit。千千六。嘛是 400 USD 哦。喲貴哦，袂當。 About that。欸，特別這個是。伊一個你試卡喙啊，一個你試卡喙啊。好貴好貴你蹛 1,600 US dollar。係啦，是啊，是咁我我無你我你叫我蹛400塊，但我都唔堪啊咯，唔敢。特別啊，成個三兩百幾三百個會個會當過，特別有。 Grand Hyatt。吉隆坡唔是有有彼个咩？叫咩啊？啊，Ritz Carlton。 Ritz Carlton 是。 Ritz Carlton high end 滿啊嘛，對我嚟講。 OK 啦，Grand Hyatt 咯，Grand Hyatt 貴。我咪貴，我咪好。個飯機個大地真萬陣貴。啊，Ritz Carlton 啊， Ritz Carlton 啊，你是伊 return guest 啊，你伊伊予你一粒簽頭的，伊咧伊伊 embroidery 係 welcome home 的。哦。啊，真係夾簽頭對。你係使夾對啊？KL 嘅 Ritz Carlton old building 了。哦。邊度有 Ritz Carlton 哦？無插伊我夾對哦。無。檳城無 Ritz Carlton。檳城第一第一第一好料，學到是佗一間？嗱，你 boutique 啊，總之 boutique 係媠個啦。哦，Rasa Sayang 啊。啊，Rasa Sayang 啊。啊，Rasa Sayang 啊。我袂我袂我袂對下，我袂對我袂對 Rasa Sayang 不是。 E&O under renovation。你捌去蹛咧 Muse 嗯，Montri Muse。 Montri Muse 啊，我捌去過，我捌蹛過啊。特別原來伊是 boutique 啊。特別我。有貴啊！有掛水啊，有掛水啊！有爽哦！誒誒誒 episode 是甲講。無，我是我是我到頂到時我蹛 Rasa Sayang 過嘛，就爽。然後 Bruce 又明年想拍算咪對，所以明年是伊伊結束甲伊規間我們去蹛過誒誒 restaurant。明年對來你就會使蹛新的 Amari 哦。哦，啥物來 Amari 是咧賭啊，Amari。啊，Thailand 嘅 brand 就 Amari Hotel。得得咯。 Amari Amari Bangkok 啊，啊，真媠啊，哥。哦，是啊，特別你開開啊？今年咩？I think 明年就會開啊。明年六月七月。你當然你去了差不多，哎啊，應該是得一間，得一間。嗯，啊，就是 Spice 咯，係你 pizza 邊咯。哦，我喂，我喂，厝人的位。哦，啊邊咧，伊伊特別伊是伊是啥食食食咧嚇？啊，Almari 是阿瑪麗。 Amari A M A R I。哦，而且啊，瑪麗，叫啊，好嘛。啊，去蹛啊啊 Grand Lexis 啦。 Grand 咩？ Teluk Gombak Grand Lexis。哦，彼個是講佢去食咧。你落飛機的時，暗暝看到彼個花。這你是欲去你食海報海報啊！伊個 corner，伊個 corner。係你本好啊，這間。 OK 啊，every room with a pool 嘛。哦，笑哦。OK，我看我看我是我講大陸啊。會使會使。誒，Bruce send 你是真 high 嘅當今，因為伊頂住頂到對來是往蹛到落蹛 E&O 加啊 Rasa Sayang 嘛。Hard Rock 我係使大 Hard Rock 啊。特別 Hard Rock 上濟人，Hard Rock 上係啦係啦，只只真 busy。啊，無了了，只只只不不只只，伊我變成較靜嘅。咱咱 Banyan Tree 開咯，Banyan Tree。哦，到底佗落 Banyan Tree？啊，Batu Ferringhi 咯。Before Mutiara。哦，當你去掉啊？應該是去了，我真久無去看。欸，你 Mutiara 個小來放了個？本底是 Banyan Tree take over。我頂次話佢貴呢，真真靜。哦，Banyan Tree 被 take over 特別別。啊啊，所以 after that，人 decided take 啊邊仔一個 land 家己起。哦，I see I see。哦，有有 something 就起了邊仔位。啊對。特色嘅嘢，我咧講嘅。哎呀，先啦，去去普羅啊，普羅，咱個講到月餅啊，所以如果是個食 Mandarin Hotel chocolate，誒，當今 hotel 的月餅敢若誠好，特別真正貴，樣的 box 誠媠的，媠甲真正媠。哦，要做你來燒，要燒鴨呢？啊，舊年 Hilton 的誠媠。哦，伊兩個有啊，伊兩個有伊鴨毋是鴨來 handbag，伊就 handbag。哦，佢哋 Hilton 的 Hilton 的，伊會行的。啊。哦。了，伊兩個價錢呀？今年 Baker Cottage 出兩個，一個是 fridge，所以你開起內面六個月餅咯，伊是 mini fridge 嚟。哦，你這隻插電的啊？啊，插電咯，你以後燒冰皮，你愛買冰皮的月餅，伊有參來。所以 come with the 嚇，come with the mini fridge 咯。趣味咯。冰 colour 加冰 colour 加黃色。 Baker's Cottage 我拿袂一個做。一禮拜有咗。我再去。你個這是 speaker 的喇叭，然後你係係 play 啊你啊 recording CD 嗰啲啊，啊，像你 Grammy Awards 啊，像 Grammy Awards 咧，啊，特別你 sold out 了，嗯。哦，你開起來，伊伊一第一個世界開起來是一個拖，內面是一隻月餅。嚇，兩月餅。哦，伊毋知伊有伊毋知有成個咧跳，咱月餅，咱咱成個新正有新正歌，咱咱一八月十五有歌哦。嗯。哦，咱跳咧，跳咧啊，彼个叫咩？彼个大力軍的歌啊，咩月娘？月亮代表我的心。啊，是喲。對對對。個咱個是咱家己，咱媽媽聽到啊，啲家己是個只哦啊哦豆沙。我嗰時我嗰時個只迄個，這啥上海的。哦，上海上海月餅哦。啊，上海月餅來上海月餅內面啊，內面是啥物來？內面是內面是蓮蓉啊。內面啊，蓮蓉哦。我當然食一百頓有咧是白糊的。哦。嗯，白糊不好了。伊伊上海上海月餅是圓的嘛，內面搭著內馅吼，來伊內餡邊仔包個咧白糊的。哦。欸欸，無無白，你會記得當咱甲啊雙甲甲這個啊啊啊啊南西市政樓，市政樓，咱去食月餅嘛？嚇，有咩？有啦，我記我老細時攏閣叫紅牛，我無愛巴肚。哦，咱是去彼個蒲種彼邊，蒲種彼邊。明明去一間嘅，一間通食的 number，我叫 number 的。哎喲，彼邊彼邊啊，咱舉 number 水水白咯，會叫。哈哈哈，會叫咱扣到310989899，變做一千就變做空。對咯對咯，我啊，actually 遐彼條小因，咱人去啊，as a group 的喲。哈。巴魯加今日早起出來呢，就準九年了啊。對，哦，九年啊。九年啊，7年啊。哦，七年七年。因為因為因為我拄好對彼個月餅是我老細，還是就是講我我我還是教我老細。我個見食好在哦，我跟南西帶我去食彼個，咧山頂啊，看到鬼的時啊，火車看到鬼的時，啊，彼個是去佗落啊？文東文東係啊，無 Karak Highway Karak Highway 啊邊去。 Karak Karak 啊！咧是伊伊去食咧，伊帶我去食咧，還是彼個彼個啊港的港的線河線，咧是，然後伊伊食好了，我食好很時就來，我就去走彼個彼個啊。你油泵又叫咩啊？嚇，馬爹油泵。 Petron 嚇，Petron Petron Petron，我特別走去 Petron 你幫曬啊喲，老曬啊！你外口個人啊，等下我的鼓就佇那邊。了我個夾掉佢哋 tissue paper 學成講 tissue paper 夾落落去洗坑。哎呦，哎呦，食力食力。即壓咯，特別個 Q 就食，直直食，直直流到那食，有那流。月 OK，我是較食五仁的月餅啊，有仁，特別我食蓮蓮蓉來講，蓮蓉我特別有過有內仁，內內，敢若蓮蓉伊上甜嘛，然後你摻內仁鹹鹹的是較 balance 什麼？啊對。往個別人攏是較食物，啥物月餅？冰皮的。哦，冰皮，冰皮我捌做過。冰皮內面包咩？嗯？啥物？冰皮內面包咩？啥物本會使啊？蓮蓉啊，是豆沙，啥物本好食啊？嗯，冰皮啊啊，這個鹹包鹹甜味，啥物是冰皮？冰皮，伊個 snow skin snow skin 的。哦。講伊意思是無相似嘅啊。啥物物件？哎，真係白啊！我袂曉。應該是伊個外口上加。伊個皮是上加 jelly 啊，毋是？無啦，伊毋是 jelly，jelly 是 jelly，這個是摩雞，啊，摩雞，啊，對，摩雞。哦。你加工啊，唔加工不啦，jelly 個是另外，當今有隻這本 jelly 的。啊啊，對咯，jelly 另外一一種了。嗯。攏會記海參哦。啊！海參細細漢的時，伊就走去咧。海參。海參，海參啊！聽香啊！係咪？聽香。啊，聽講海參咯，伊細細漢的時，頂當毋知幾歲，就咩十十十六歲。嚇！有夠本來毋知九十六歲喎，遮細漢爾，伊走來嘅吼，伊安弟做誒咧冰皮，毋是冰皮，迄個 jelly 的誒月餅嘅好啊。到底這是到底2009年是幾歲毋知？2009年是走來迄個 Tesco，迄個 Tesco 到底啥物啊？我變伊個的對。個手臂較細漢爾，我走去買 hard drive，伊就特別走來揣我。閣有咱攏是較食物啊啊！這個啊，你是較食冰皮，閣轉過。真無講，是較食物個。我閣是較食一個，特別伊毋是彼個啊月餅啦，伊是一個。哦，菱角。哦，菱角，菱角。啊，菱角。菱角，哦，對，這是當今食伊趣味咯。欸，攏欸，攏攏有會記咧菱角的的 nursery rhyme 無？nursery rhyme 有咩？攏沒聽過。特別是講好話的喎。一人會曉講講話者。講好話咩？嚇！你捌聽過？你捌聽過彼個福建話啊？嗯，是是中秋節啊？嚇！無嚇，特別講好話毋是，講好話伊毋是伊毋是，那雖然伊是叫咩啊？繞口令是咩？繞口令。當當 twister 嚇。啊！我未記得講啊，毋知咩剝菱角、剝菱角，咩咩菱角，咩角上剝，我未記啊。啊，特別福建話有福建話。福建話。福建話哦，哈！咱福建話啊，八月暝十啊咪，即八車。啊，你毋是火金車十個暝咩？對對。啊，你毋是新正咩？新正咩？係啦。火金車十個暝，請你過來來。請你合來做咩嘢？啉茶請你過啊！茶燒燒，行路買金蕉。請你過啊！食金蕉啊！來來來來來來，好，我來同佢講，我來同佢講，來同佢講就就就這樣，火金車十個暝來，誒鹹水甜，薄鹹甜水，薄鹹甜。火金車十個暝，了。了。茶燒燒，聽有人食金蕉，something like that。金蕉袂記白。嚇。了，金蕉袂記白。行路買。買冊。買冊，買無讀冊。冊袂記讀。袂記啊！冊袂記讀。行路袂。行路袂。用。行路袂用。袂捌啊！對，袂捌。啊，袂捌袂捌對啊。捌捌袂記跋。啊。對。抓抓。咁點抓？我袂記哦。有都無想，無無無無想無啥物，行路欲抓抓袂記咧。哦，抓袂記咧。行路欲。卡夾。對。厲害啊！袂記停，行路欲加零，對。對，加零哥、加零嫂，請來佚佗。無啊，我唔知。哦，你講下，你講你。加零啥物？It's a bird, right？嚇。加零袂記了，唔知。記你你家己啊？你知，人知講，這邊有一個本領啦，嗱一出三本的冊哈，講有無這個在按呢款的這個人的 nursery rhyme 的。我你無有哈，你有買過啊？咩咩咩咩咩咩，我去揣啊！我冇袂記啊，所以我新的呢個會記淡薄淡薄嚟啦。我聽到我買咧是我我送予我安弟。行路欲卡你知係咩名？我我。再再錄一冊哦。有有，我等我行，我等行。卡都記嘅。卡卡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 卡袂記成，然後欲加加零加零跳過機，認認無靈智啊，是哦。袂曉。袂記白，袂記白。袂曉是手手長啊先。start over start over，我寫起來。 No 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 no，唔是。唔是啊。係咪看？是。是啊。 Let me see, let me see. 唔是唔是這本，唔是這本。哦，福建不老邊啊。OK，我掃去吹，我去報邊去。無無無，你都愛去彼個啊飛馬樓頂彼個冊店。哦，還見過字啊。有有有有。 Times 啊，Times。是 Times 哦。 Times 啊，哈。 Yes yes，哈哈哈，這個這個哈。慘慘。我我伊有三本嗎？像一個人，一個像一個人寫的。調冰國。調冰國，OK，我去揣。有三本呢。我上次捌去過一處啊，係啊。0707。一大壓力咧，真係嘛？我捌去過一處咋，一隻真樣嘢。我我啊，我 neighbor，我 neighbor，大 Island Great。啊，一一大 Island Great 是啦。我特特只冇去 Island Great。Interesting。對啊，哈，或者啊，一些事故，可能我我無讀到，我就袂去讀咧。有三本啊，講靈啊，有三本，多多三本。靈芝紅，靈芝紅啊，係咪啊？垂紅。我要雲南本啊！我我以後尾個個有時個潮州的，然後個有 Cantonese 的的詩句啊，了又又無相無相的詩。嗱，真真的是鬼，漢都是無，真的是水，漢都是鬼。啊，對。聽無咯？啊，咩聽無咯？真的是鬼，水，漢都是鬼。哦哦，我想講是報啊，咪你講了，我唔捌聽過。 Kalau ada jarum yang patah, jangan simpan di dalam peti. Kalau ada silap sepatah, jangan disimpan di dalam hati. Okay, 我捌聽。 耶耶，但係咱講 OK，但係我講我的 version 呢，十個名，火金星十個名，請你舊仔來啉茶，茶燒燒，行路欲緊招，緊招袂記白，行路欲冊，冊袂記讀，行路欲目，目袂記跋，行路欲蛇，蛇袂記掠，行路欲跤腳，跤腳袂記穿，行路欲加零，加零哥，加零嫂，請你來佚佗，佚佗啥物？佚佗當望當望白，食個零仔特特。對，捌啦，現在。啥物是當望？當望是彼個，我嘛講是迄個野心呀，成個野心當望。哦，當望，你你你你在野欉的內面開，伊會開起來是內面有一粒，你看甜甜的，白野心，當望白隻。無咪無咪迄個潮州人，潮州人坐飛機，放炸彈，啊死蝦米人？這個叫到嘅嚇。潮州人較算紅紅福建人，無人無害人，講講講虎人，較喙生蟲。這是福建人寫的會會這啊。福建人無害人啊，厝的人敢若較喙紅紅啊，較喙生蟲。沒怪不沒怪不得走去這個也你這甘蔗甘蔗巴的頭尾。佢是講人嘅咋？哦，個 Cantonese rhymes 哦。好啦，我講有無相無相嘅，江湖人啊，咩叫潮人。等我看，阿妹妹18歲，我啊，我我別我我比較睇，我特別在意思，我個有睇，我比，伊不過是無 intonation 的 marking 啊。出面本啊，三本啊，你講，我識少。嗯嗯。 Anyway，啊，啷咧？哦，這福建哦，福建聲，這個無啥，這本是伊的啊，這。對對嚇。哦，福建爸爸，OK。 OK，反正咧，就我就我係 spend 淡 time，我我買買了時我無讀。人講啊，我無問考人會曉哈，考人者啊啊，玫瑰心啥物意思？他嘛是無無咧做袂落咯，玫瑰心啊，過意不去咯。啊啊，清心。 Peaceful at peace like 你你 conscience okay clear 清心是 religious，就 bias。係咩？religious 啊，對啊，即係清心嘅拜佛祖媽，佛祖媽就清心嚇，好哩。唔是啦。啊？講你清心做 something。你想你啊，你對啊，你人 already 清心了。唔是，迄個是清心，清心。彼個是清心，這是清心，唔是啊。清清心是清的意思係咩啊？你人講老老清官，清心，彼個是變做冷的意思，心冷去啊，變做。冷嘢啊，冷嘢。對。啊，欸，特別係正寫 disappointed 是。係啦，清心。車心喎，你寫車心，不 CHAY。所以無咪，即穩定人，人。車心。 Intonation 啦，intonation 無。伊個無 intonation 咧，個無 consistent 的 pronunciation 啊，真艱苦。開開心人知啊，掛心，掛心啊。明啊？煩惱的意思，煩惱的意思。你攏看我有 send，我攏看過邊啊小英。哦，得咯，我看。水水有啊，看著十個啊。係你唱歌嘅。啊。哦，係你，哦係你。兩個 Baker 嚇，Baker Cottage box。哦，等我揾看。哦，係水嘅，係你 Almari 啊，去路邊，唔是 Baker's Cottage。哦，係你新加坡嘅。哦，係你新加坡係啊，新加坡係 supplier 上。哇，水啊啫！你食把這豬。哦，哦哦哦哦誒。嚇，係你是拆。哎呀，出名啊！你成都，我愛。哎呀，你有個。你你你 record 你嘅叫哦。喇叭無了，收 out 了。哦，了這個另外一個咧，這個有有椒。你是啊，你是新加坡的。哦，所以這個啊 fridge，這個 fridge 吼，加這個喇叭吼，一盒啦吼，愛198。哈！你一粒月餅，伊伊跌落咩？啊，你大按大粒會跌落啊？是啊，伊只大粒啦。拄好四個月餅款擺入去哦。你伊算拄的先咧，一二三四五頂面擺落會底啊？嚇對。哦。有嘢係。但係是鴨咪是怪大鴨本。嗯。啊，這百幾塊無貴咯。貴哦，一百啊，差不多200塊。特別無貴嘛，伊按呢大喎。嗯咯，會用的叫 real fridge。哦，按呢，趣味哦。七會係喏四罐的 canned drinks。哦。哦，白豆佢會使用，就 means 無貴咯。對對對。你伊喇叭會放歌哦，喇叭放歌。喇叭會歌，誒，伊是啊 WiFi 啊。 Oh my god！無貴喎，無貴喎。哦，Bluetooth 藍嘅。啊，藍嘅 speaker。你叫藍嘅還是叫 Bluetooth？ Bluetooth。哦，袂貴啊！Actually，若是講伊個會做別个別个 feature 個了。嗯。當見這隻 pattern 是較貴淡薄。嗯，了你去佗買？你講去啥物啥物啥物？這是 Baker Cottage 啊。 Baker Cottage 是賣賣賣餅的店啊？賣啊對。賣月餅。哦，欸，敢若賣月餅呢啊？無無，伊樣是 pastry shop 啦。哦，OK OK。嗯，當見樣 start 開樣的 restaurant cafe 咁個啦。哦，檳城又有啦。 Nationwide Malaysia。哦，我捌去過喎，檳城就有。啊，檳城無 cafe 個，干焦 pastry 呢，cake house 呢。哦，特別好食，伊有賣啥個咧？啊，彼个有 sambal happy 的 bun，你睇有無？有有有。嗯，我較想食 sambal happy 的 bun 呢。頂到時細漢的時候，我就食 sambal happy bun 做 lunch 時，我就食極鹹的。你知 sambal happy 往時食鹹鹹好多糯，那糯糯條呢？你你食無味無臊，伊敢食落地個了呢？特別當我少年，少年你啥？哦，你功夫囝的 bun，一都會叫。那面個阿大粒葱功夫囝喲。啊，แล้ว個另外一是落地係咧 hot dog sausage 就一片一片啊，有咧豆的青豆。食 pizza 的料啊！哈哈，對，係個汁到對對面的係對，tomato sauce，我想食哦，當今。頂到頂到我我食白菜時咧，是看到嗰啲碗盞啊，就是來個是牛奶蝦，我就食杜蘭的。特別當今食到牛奶蝦，梗係想食。對哦，當然冇限食啊，食啊。OK，感謝啊！這禮拜咧就講個冰城啦，講個點半鐘較濟啊，講講啊，就去啊，若是攏有欲興趣參加檳城福建樂，因為欲上網一幾間特別嘅，檳城攏會使去啊。檳城福建樂可能放野位吼，這手邊嘅咱是去 register。你要是別兜落，伊毋是攏對通知攏，若是攏欲看現場，欸，我真是袂記 post。我袂記 post 我這 link 到佇 Facebook 的喎，就有人看。啊，live 啊，live 我袂記 post 哈，袂記袂記幾個時間 post，啊，有15人看，特別我袂記 post，usually 我 post 佇 Facebook 的。欸，閣有逐擺我無看到咧 chat 有人講 KFC spicy chicken mooncake。嚇？Really？有咩？唔係，就落無看到，我 chat 嚟。啊，到底這個 YouTube 的 chat。哦，伊伊名上個是袂使講，袂使講講的。伊名叫袂使講。這這這個啊，欸，你你會老豆講幾個故事啊？這啊，格達布魯。我無咩嘢𠢕講幾個。特別我會記你我講過一個，我袂記啊，誠久誠久以前你講你人的公司啥物 company event 去到到底檳城檳城 Hill 的有的，咱一個查某哈。你有講過外國的。 OK，看你到底來講啦，咱咱講就誒，我真想袂起，你講啥物我記。啊，OK，咱看講到到底來講，啊，我你你 sign up 嘛曉，所以我我寄 email 是叫你小提玲。OK，OK，當然我講到這邊先啦哈，了啊，感謝我特別嘉賓呢，就是播鹹甜啊，base 啊啊，即家己奧迪都。格特布魯，羅馬伯，羅馬伯啊，490的是，了個哦，有八個啊，有八個人。有一間無出講的聲嚇，就是愛死，就是我無講到你名，because 就是哈？是對啊，KPL。住無啊？我看到有這個 gas 是我毋知是住無 gas，哦，maybe 是電家機來。我這個 CYE 是哦，CYE 是彼個啊，是保險店啊。放心。哈，CYE 嗰啲係。 OK，你有冇咁樣講到㗎啦咯？感謝各位聽眾收聽啊，希望人個都真係收聽下禮拜新的話題啊。OK，拜拜拜拜。哎呀，未記講，sorry YouTube 喂。安怎啊？我特擺安怎做啊？哦，sorry，被我聊成聊成咁就唱過。